సత్యనారాయణ స్వామి ప్రసాదం. దానికి మనకు కావాల్సిన పదార్థాలు: రవ్వ, చక్కెర, జీడిపప్పు, కిస్మిస్, ఇలాచి పౌడరు, నెయ్యి. ఇవన్నీ కలిపి అన్నీ రవ్వ వేసుకొని, నెయ్యి వేసుకొని, చక్కెర కలిపి అన్ని ఇలాచి పౌడర్ వేసుకొని ఇలా బౌల్ తీసుకొని ముందుగా రవ్వ వేసుకోవాలి. బౌల్లో ముందుగా రవ్వ తీసుకోవాలి, చక్కెర కలుపుకోవాలి, సరిపడా నెయ్యి, కొద్దిగా ఇలాచీ పౌడరు, కొంచెం కిస్మిస్, కాసిన జీడిపప్పు అన్నీ వేసుకొని ఇది సత్యనారాయణ స్వామి వారికి ఎంతో ఇష్టమైన ప్రసాదం అండి.